ఫ్యూచర్లో మనకు వస్తుందేమో, ఎందుకంటే మన లంగ్ ఆల్రెడీ ఇబ్బంది పడుతుంది, మనకి ఇన్ఫెక్షన్ వస్తే మళ్ళీ ఇబ్బంది పడతామని మనం ఆ వ్యాక్సిన్స్ వేసుకుంటే అట్లీస్ట్ ఆ ఇన్ఫెక్షన్స్ మనం అవాయిడ్ చేయొచ్చు. సో ద రిపీటెడ్ కొంతమందికి ఏంటంటే ఇన్ఫ్లుయెంజా ఈ వ్యాక్సిన్స్ ఇవ్వగానే కామన్ ఇన్ఫెక్షన్స్ కంట్రోల్ అయిపోయి రిపీటెడ్గా వచ్చేదానికి వాళ్ళు చాలా తగ్గించుకుంటారు అనమాట. అది. థ్యాంక్ యూ అండి. మన నెక్స్ట్ కాల్ ఎవరో ఉన్నారు, చూద్దాము. హలో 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 చెప్పండి, మీ పేరు ఏంటి, ఎక్కడి నుండి మాట్లాడుతున్నారు? సురేష్ గారు ఎక్కడి నుండి మాట్లాడుతున్నారు? డిస్ట్రిక్ట్ అండి. ఓకే, డాక్టర్ గారు ఇక్కడే ఉన్నారు, మీ సమస్య ఏంటో చెప్పండి. హలో సార్, కొంచెం గట్టిగా మాట్లాడు. హలో, మీ వాయిస్ వినబడట్లేదండి, టీవీ చూస్తూ మాట్లాడద్దు ప్లీజ్. హలో, గట్టిగా చెప్పండి. గట్టిగా మాట్లాడండి, మీ సమస్య ఏంటో చెప్పండి. సార్ నమస్తే అండి, చెప్పండి. నమస్తే సార్. పాపకి ఎక్కువగానే కాఫ్ రెగ్యులర్ గా వచ్చేస్తుందండి. సీజన్ అంటారు, అన్ సీజన్ అని కాకుండా డైలీ విజిట్ అంటే హాస్పిటల్కి సార్ వాయిస్ వాడుతున్నాం సార్. కాఫ్ అండ్ కోల్డ్ రెగ్యులర్ గా వచ్చేస్తుంది. ఎంత సార్ వయసు పాపకి? హలో, 4 years. ఓకే ఓకే. సో మీది మేనరికం అండి, మ్యారేజ్? మీ మ్యారేజ్ మేనరికమా అని అడుగుతున్నారు. లేదండి లేదండి లేదండి. ఓకే. సో పుట్టిన తర్వాత నుంచి రికరెంట్ గా ఎన్నిసార్లు అడ్మిట్ అయ్యారండి ఎప్పుడన్నా? ఆల్రెడీ 4 హాస్పిటల్స్ అయితే తిరిగానండి. 4 హాస్పిటల్స్. అయితే సన్ రైజ్ ఒకటి. ఓకే. బాగా సీనియర్ మోస్ట్ వెంకటరామయ్య గారు అని చెప్పేసి శాంతి హాస్పిటల్ ఒకటి ఉందండి. ఓకే. తర్వాత రీసెంట్ గా మేము రాజమండ్రి సురేష్ భాస్కర్ గారు అని చెప్పేసి ఆయన దగ్గర కూడా తీసుకొచ్చాం. ఓకే. నెక్స్ట్ రీసెంట్ గా హైదరాబాద్ లో కిమ్స్ లో చేసిన ఆయన పేరు ప్రేమ్ కుమార్ అండి, రెయిన్బోలో వచ్చారండి. ఓకే. ఆయన కూడా చూపించామండి. ఓకే. 4 months దగ్గర నుంచి లైట్ గా కాఫ్ అలా ఉంటుంది. ఇప్పుడు దాకా 4 years వచ్చిందండి, ఇంకా కంట్రోల్ రావాలండి. సీజనల్ గా వస్తుందా లేకపోతే ఏ సీజన్ కాదండి? మాకు అర్థం కాదు అదేనండి. అది ఏమైనా కంప్లైంటా, ఆస్మా లేదంటే ఏంటో తెలియదు. ఇన్హేలర్స్ వాడుతున్నాము, రెగ్యులర్ గా మేము ఆక్సిజన్ మీద మెడిసిన్స్ వాడతామండి. ఓకే. సో ఇన్హేలర్స్ వాడినా కానీ రెస్పాన్స్ అంతగా లేదంటారు? ఇన్హేలర్స్ వాడితే రెస్పాన్స్ బాగానే ఉంటుందా సార్? మంచిగా ఉండట్లేదా? అంటే తగ్గుతుందండి. 1 month 1 month నార్మల్ పీరియడ్ ఉంటుంది. ఓకే ఓకే. ఒక 1 month 2 months గ్యాప్ ఇచ్చి మళ్ళీ కూడా వస్తుంది అంటున్నారు. 1 month 2 months నార్మల్ అయిపోతుంది. అవసరం లేదండి, ఎందుకంటే అది బాగా డీటెయిల్డ్ గా చూడాలి. చూడండి, మామూలుగా లెస్ దాన్ 5 years రిపీటెడ్ గా కోల్డ్ రావటము, పిల్లలకి దగ్గులు రావటము 5 to 10 years లోపు కూడా, ఎందుకంటే అవి కామనే. ఎందుకంటే 4-5 years దాకా మనం ఇంట్లో పెద్ద ఎక్స్పోజర్ లేకుండా ఉంచుతాము. వన్స్ పిల్లలు 3-4 years నుంచి స్కూల్కి వెళ్ళటం, డే కేర్కి వెళ్ళటం, ఇలా వెళ్ళినప్పుడు పక్క పిల్లల నుంచి కూడా ఇన్ఫెక్షన్స్ వచ్చేదానికి ఛాన్స్ ఉంటుంది అనమాట. ఈవెన్ దో వాళ్ళకి జలుబు తగ్గిన తర్వాత వెంటనే వేరే పిల్లల నుంచి కూడా అంటుకోవటం, వాళ్ళు దగ్గు తగ్గటం, తర్వాత స్నీజింగ్ రావటం, ఇవన్నీ కామన్. జనరల్గా 5 to 6 years 7 years దాకా కొంతమందికి పిల్లలకి బాగానే వస్తుంటాయండి, కొంతమంది రిపీటెడ్ ఇన్ఫెక్షన్స్. 6 years లో కూడా కంట్రోల్ అవ్వకపోతే వాళ్ళని ఇంకా ఫర్దర్ టెస్టింగ్కి చూపించి దెన్ వీ హ్యావ్ టు ఇవాల్యుయేట్ ఫుల్లీ. మీరు ఒకసారి కిమ్స్ హాస్పిటల్కి రండి సికింద్రాబాద్లో, వీ విల్ సీ అండి, ఇన్ డీటెయిల్గా చూసి మనం ట్రీట్మెంట్ చేద్దాం. థ్యాంక్ యూ అండి. సో ఇలా పిల్లలు రెగ్యులర్ గా వస్తూనే ఉంటుంది, దాన్ని ఎలా రెక్టిఫై చేయాలి మీరు అదే చెప్తున్నారు ఇప్పుడు. అంటే 6 years తర్వాత మీరు జనరల్ గా ఏంటంటే ఒక అప్ టు సర్టన్ ఏజ్ మనము పిల్లల్ని అంత ఎక్స్పోజ్ చేయము. ఇదివరకు అంటే కంబైన్ ఫ్యామిలీస్, పల్లెటూరులో ఉండేవాళ్ళు, ఎక్స్పోజర్ చాలా ఎక్కువ, ఎవ్రీథింగ్ ఎక్స్పోజర్ రిలేటెడ్. ఎక్స్పోజ్ అయితే మనం సెన్సిటైజ్ అవుతాం. సెన్సిటైజ్ అయితే నెక్స్ట్ అది ఎక్స్పోజ్ అయినా కానీ we may not show ఫైట్ బ్యాక్ చేయడానికి ఈజీగా ఉంటుంది అనమాట. సో హైపర్ సెన్సిటివ్ పీపుల్ కాని వాళ్ళందరూ కూడా సెన్సిటైజ్ అయిన తర్వాత వాళ్ళు ఇన్ఫెక్షన్స్ చాలా తక్కువ వస్తాయి. ఇలా వచ్చిన వాళ్ళు ఇప్పుడంతా న్యూక్లియర్ ఫ్యామిలీస్, పీపుల్ ని పెద్దగా ఎక్స్పోజ్ చేయట్లేదు. వన్స్ డే కేర్ కానీ
స్కూల్కి కానీ పంపించగానే వాళ్ళకి కాఫ్, ఈ బ్రీతింగ్ డిఫికల్టీస్ వస్తున్నాయి. రైట్. కొంతమందిలో ఒక 6 years 7 years సెటిల్ అయిపోయిందండి బాగా. అంటే 10 years దాకా కొంతమందికి ఉంటుంది. సో 10 years కంప్లీట్లీ నార్మల్ అయిపోతారు, అసలు వాళ్ళకి ఎప్పటికీ ఇబ్బంది రాదు. మేబీ ఇంకా ఓల్డ్ ఏజ్ లో వస్తుందేమో, బట్ కొంతమందికి కీప్ ఆన్ వస్తుంటది. ఆ కీప్ ఆన్ వచ్చినప్పుడు వాళ్ళకి ఫుల్లీ ఇవాల్యుయేట్ చేసి ఏముంది, వాళ్ళకి ఎలర్జీ సిస్టమ్స్ ఏంటి, మోస్ట్లీ ఎలర్జీయే కదండి చిన్నపిల్లలు. మోస్ట్ కామన్ ఎలర్జీ, డస్ట్ ఎలర్జీ ఉందా, పొలెన్ గ్రెయిన్ ఎలర్జీ ఉందా, ఫుడ్ ఎలర్జీ ఉందా, లేకపోతే ఏమన్నా పారాసిటమాల్ ఇవాళ ఇచ్చే ఈ మెడికేషన్ ఎలర్జీస్ ఉన్నాయా, ఇవన్నీ చూసుకొని డీటెయిల్ హిస్టరీ తీసుకొని దెన్ స్టెప్ వైజ్ గా మనం ట్రీట్మెంట్ చేసుకుంటా ఉంటాం. స్టెప్ వైజ్ గా ట్రీట్మెంట్ చేసుకున్నప్పుడు 99% ఆఫ్ ద ప్రాబ్లమ్స్ ఇంప్రూవ్ అవుతాయి. ఇంప్రూవ్ అవ్వకపోతే వీ హ్యావ్ టు ఫర్దర్ ఇన్వెస్టిగేట్. రైట్. ఓకే, థ్యాంక్ యూ అండి. మన నెక్స్ట్ కాల్